สั้นๆ เด้อ มาเว้าว่าเฮาสิเฮ็ดบุญง่ายๆ แบบให้ระลึกถึงพระพุทธเจ้า มันมีสองเรื่องเนาะ เรื่องหนึ่ง ไอ้นางคนหนึ่งไปบูชาเจดีย์ ก็จิตที่คิดสิบูชาเจดีย์มันได้บุญแล้ว นางก็เก็บดอกบัวไปบูชาเจดีย์ แต่ไปบ่ถึงเจดีย์ ตายก่อน จิตเลื่อมใสที่ไปบูชาเจดีย์ส่ำนี้แหละ ตายก่อนก็ไปขึ้นสวรรค์ ชั้นบ่อนพระอินทร์อยู่น่ะ จิตเลื่อมใสอยากสิไปกราบไปบูชาเจดีย์ที่พุทธเจ้าเพิ่นเสียไปแล้วเนาะ ไปกราบเจดีย์คือเฮากราบกระดูกพ่อแม่นะ เพิ่นไป คือว่าสิไปกราบ เก็บดอกบัวเครื่องบูชาไปแล้ว ย่างไปกราบก็ถืกงัวชนตายก่อน บ่ถึงเจดีย์ซ้ำ บ่ได้เอาดอกบัวไปวางบูชาเลย ตายไปเป็นเทวดานางฟ้า อีกผู้หนึ่งเป็นลูกเศรษฐีขี้ถี่ บ่เคยเฮ็ดบุญเฮ็ดทานหยังเลย ทีนี้เวลาใกล้ตายเนี่ย พอดีพ่อเพิ่นเอามาไว้ระเบียงข้างหน้าบ้าน แล้วพ่อเพิ่นบ่อยู่เนี่ย อยู่แต่หมอนเด็กน้อยที่ป่วยนะ พุทธเจ้าก็มี เห็นว่าเด็กน้อยนี่มีบุญ ให้พระองค์เนี่ยมาซอยให้ได้บุญกุศล ให้มาเห็นหน้าพุทธเจ้านะ เห็นหน้าพุทธเจ้า เพิ่นก็เห็นรูปร่างหน้าตาของพุทธเจ้า โอ้ย มันงามจังซี่นะ เห็นบ่ น่ากราบน่าไหว้นะ เห็นองค์จริงเนาะ เพิ่นว่า พระราชามาเนี่ยสู้พระพุทธเจ้าบ่ได้ดอก พุทธเจ้าเนี่ย โอ้โห เด่นที่สุดในโลกพู้นนะ ทีนี้เพิ่นเห็นพุทธเจ้า เพิ่นก็ โอ้ย ปลื้มใจดีใจ โอ้ย อยากสิยกมือไหว้ แต่มือยกบ่ได้ มันแข็งไปหมดแล้ว มันสิตายแล้วนะ ก็เลย เอ้า เอาใจบูชาพุทธเจ้ากันแล้วกัน พอบูชาส่ำนี้ก็ เพิ่นก็อิ่มใจปลื้มใจ ทีนี้พุทธเจ้าก็แค่มาซอยให้เห็น ให้ปลื้มใจเท่านั้นแหละ พุทธเจ้าก็ย่างต่อไปบิณฑบาตบ้านอื่น พอย่างไปสุดตา ไอ้เด็กน้อยนี่ก็ตาย ขณะที่จิตเลื่อมใสในพุทธเจ้าอยู่ ตายไปก็ไปเป็นเทวดาคือกัน นี่เฮ็ดบุญแบบง่ายๆ นะ เห็นพุทธเจ้ากับตอนมีชีวิตอยู่ก็ได้บุญ ได้กราบได้ไหว้ซื่อได้ ให้ทานก็บ่เคย ศีลนี่ยังวัดบ่เคยไป เด็กน้อยนี่ลูกเศรษฐีนะ พอเพิ่นบ่พาไป เพิ่นก็บ่ได้ไป ส่วนอีนางนั่นก็คือกัน บ่เคยให้ทานหยังดอก แต่ว่าได้คิดว่าสิไปบูชาเจดีย์ บ่ทันได้บูชาแล้วก็ตายก่อน ก็ได้บุญคือกันเด้ เนี่ย อาตมาเลยฝากรูปเนี่ยมาให้ไหว้ได้กราบ กราบเทื่อหนึ่งก็ได้บุญเทื่อหนึ่ง อีหลีเด้ กราบ 100 เทื่อก็ได้บุญ 100 เทื่อเด้ โยมบ่เคยไปอินเดีย พวกประเทศทิเบตนะ เพิ่นมากราบอินเดีย มากราบอยู่ประเทศอินเดีย กราบเป็นเดือนเด้ กราบเอาบุญ กราบแทนพ่อแทนแม่ สมมุติว่าเพิ่นมีครอบครัวสอง สาม สี่ ห้า เพิ่นก็กราบแทนแม่ กราบตามอายุแน่ ว่าแม่อายุเท่าใดเท่าใดกราบ บ่นั้นบางเทื่อก็กราบตามธรรมะนะ ธรรมะ 80,000 เพิ่นก็กราบ 80,000 กราบเป็นเดือนนะ เผื่อเพิ่นกราบพระ กราบพระพุทธเจ้าที่เพิ่นเสียแล้ว เหลือแต่ต้นโพธิ์ เหลือแต่บรมสารีริกธาตุอะ กราบเป็นเดือน เพิ่นลงทุนมาเฮ็ดบุญจังซั่น ลงทุนมากราบซื่อๆ เด้ ฮะ เออ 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 นี่ตัวแทนอะไรล่ะ เออ แม่น เออ เออ พระศรีอารย์อยู่ข้างหน้า พระศรีอารย์อยู่ข้างหน้า เอ้า มีหยัง อ๋อ เจ๊ ทิศ เออ เจ๊ เจ๊ดุง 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 บูลเจ้าเลยนะ เจ้ารถแท้รถไถก็บูล เออ เจ๊ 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 เออ เนี่ย จังงัด จังงัดหน่อย จังงัดหน่อย เอา จังงัดหน่อย จังงัดหน่อย เออ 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 เนี่ยเด้อ เนี่ยเด้อ เนี่ย เอาบุญแบบง่ายๆ อย่างที่ว่านะ บ่ว่าง บ่เฮ็ดบุญเฮ็ดทานอย่างอื่นก็กราบนี่ก็ได้บุญได้ กราบให้ถึงพุทธเจ้าอีหลีได้นี่ กราบให้ถึงพุทธเจ้าอีหลีได้ พุทธเจ้าดีจังใด พระเจ้าพระสงฆ์เนี่ยก็ต้องกราบพุทธเจ้าแม่นบ่ ราชามหากษัตริย์ กราบพุทธเจ้าหมดเนี่ย คันเห็นรูปเพิ่นต้องกราบหมดเด้ เฮากราบก็ได้บุญ เป็นราชาเพิ่นกราบก็เพิ่นกราบเอาบุญเด้ อันอยากสิฝากให้มากราบนี่แหละ แต่ว่ารูปนี้เดี๋ยวเปลี่ยนรูปใหม่ นี่รูปตัวอย่าง เออ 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 เอาบุญกับพระพุทธเจ้านะ พระพุทธเจ้าเพิ่นดีแฮงเลย บ่มีไผสิดีกว่าพระพุทธเจ้า เป็นคนบ่โลภ บ่โกรธ บ่หลง บ่มีหยังเลยนะ พ่อแม่เฮาก็ดีเฉพาะกับลูกกันเนาะ แต่พระพุทธเจ้าดีหมดเลย มีดีกับคนเทวดา เออ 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 เจ้ายังบ่ทันได้มาเกิด เพิ่นเกิด เพิ่นสิเกิด เพิ่นสิยาก เพิ่นหน้าของใครของเพิ่น เออ มันต้อง มันก็ล้างโลกก่อนสิมาเกิดใหม่ เออ เพิ่นจะค่อยสิได้มา เออ เออ ต้อง ใกล้แล้ว เออ โตก็ว่า เออ บ่ใกล้ดอก อีกหลายล้านปีอยู่ หลายล้านอยู่ เฮาตายไปหมดแล้วก็เพิ่นบ่ทันมา เป็นเด็กน้อยจริงๆ มันบ่มีโทรทัศน์เบิ่งได้เนาะ เออ เป็นเด็กน้อย โอ้ย มีเรื่องกันเลยลุงเอ้ย สิปรับใหญ่ไปแต่ปีนี้ เออ แต่น้องๆๆๆ เออ เราคิดเรา เอาส่ำนี้เนาะ ส่ำนี้เนาะ